नमस्कार बेंगल एजुकेशन गाइड चैनेले आपनाके स्वागत जानाई। आज जातिसंघ और सम्मिलित जातिपुंजेर विवरण थेके 50टी प्रश्न उत्तर आलोचना करा हलो। चलुन शुरू करी। जातिसंघ बा लीग अफ नेशन कबे प्रतिष्ठित हयेछिलो? 28 एप्रिल 1919 ख्रीष्टाब्दे। जातिसंघ स्थापने के प्रधान भूमिका पालन करेছিলেন? मार्किन राष्ट्रपति उड्रो उइलसन। जातिसंघेर सदर दफ्तर कोथाय छिलो? सुइजारलैंडे जेनेभा शहरे। के कबे कोथाय जातिसंघेर खसरा संविधान रचना करें? उड्रो उइलसन फेब्रुआरी मासे 1919 ख्रीष्टाब्दे फ्रांसेर प्यारिस शहरे। कबे कोथाय जातिसंघेर प्रथम अधिवेशन बसे? 10 জানুয়ারি 1920 ख्रीष्टाब्दे सुइजारलैंडेर जेनेभा शहरे। जातिसंघेर प्रथम महासचिव के छिलेन? सर एरिक ड्राम्ट। जातिसंघेर मूल कयटी विभाग छिलो? 5टी। जातिसंघेर 5टी विभागेर नामगुली की की? साधारण सभा, लीग परिषद, सचिवालय, आंतर्जातिक विचारालय, आंतर्जातिक श्रमिक संस्था। जातिसंघ केन प्रतिष्ठित हयेछिलो? यूरोप सह विश्वे शांति प्रतिष्ठानेर जन्य। ILO की इंटरनैशनल लेबर अर्गानाइजेशन सदर दफ्तर सुइजारलैंडेर जेनेभा शहरे। जातिसंघेर प्रथम अधिवेशने मोट कयटी देश सदस्य छिलेन? 40टी देश। कोथाय कबे आंतर्जातिक विचारालय प्रतिष्ठित हय? 1920 ख्रीष्टाब्दे नेदारलैंडेर हेग शहरे। जेनेभा प्रोटोकल की? शांतिपूर्ण उपाये आंतर्जातिक विरोधेर मीमांसा। जातिसंघेर विलुप्ति कबे धरा हय? 1939 ख्रीष्टाब्दे द्वितीय विश्वयुद्ध शुरू होले जातिसंघेर विलुप्ति धरा हय, तबे आनुष्ठानिकभावे 1946 ख्रीष्टाब्दे विलुप्ति घोषणा करा हय। जातिसंघेर शेष महासचिव के छिलेन? आयारलैंडेर सर लेस्टार। आटलान्टिक सनद कबे कादेर मध्य हयेछिलो? 14 अगस्ट 1941 ख्रीष्टाब्दे ब्रिटिश प्रधानमंत्री चार्चिल और मार्किन राष्ट्रपति रूजवेल्टेर मध्य। कबे कोथाय सम्मिलित जातिपुंज बा राष्ट्रसंघ यूनाइटेड नेशन अर्गानाइजेशन गठनेर उद्देश्ये सनदे स्वाक्षर शुरू हय? 26 जून 1945 ख्रीष्टाब्दे अमेरिकार सान फ्रांसिस्को शहरे 51टी देश मिले। सम्मिलित जातिपुंज बा राष्ट्रसंघ कबे प्रतिष्ठित हयेछिलो? 24 अक्टोबर 1945 ख्रीष्टाब्दे। यूनाइटेड नेशन अर्गानाइजेशन नामक नामकरण के करेছিলেন? अमेरिकार राष्ट्रपति फ्रैंकलिन रूजवेल्ट। सम्मिलित जातिपुंज बा UNO कबे प्रतिष्ठा दिवस पालन करें? 24 अक्टोबर। सम्मिलित जातिपुंजेर प्रथम महासचिव के छिलेन? नरवेर ट्रिग्ली। 1946 থেকে 1952 পর্যন্ত ছিলেন ট্রিগ্লি। सम्मिलित जातिपुंजेर सदर दफ्तर कोथाय? मार्किन जुक्तराष्ट्रेर निउयर्क शहरे। सम्मिलित जातिपुंजेर प्रथम अधिवेशन
কবে হয়েছিল? 10ই জানুয়ারি 1946 খ্রিস্টাব্দে। বর্তমানে সম্মিলিত জাতিপুঞ্জের সদস্য দেশ কয়টি? 193টি। সম্মিলিত জাতিপুঞ্জ কোন উদ্দেশ্য নিয়ে গঠিত হয়েছিল? বিশ্ব শান্তি ও নিরাপত্তার জন্য। সম্মিলিত জাতিপুঞ্জ স্বীকৃত ভাষার সংখ্যা কয়টি? 6টি। সম্মিলিত জাতিপুঞ্জের স্বীকৃত ভাষাগুলির নাম কি কি? ইংরেজি, স্প্যানিশ, রাশিয়ান, ফরাসি, চীনা এবং আরবি। সম্মিলিত জাতিপুঞ্জের কাজের ভাষা কি কি? ইংরেজি ও ফরাসি দুটি। সম্মিলিত জাতিপুঞ্জের মূল অঙ্গ বা বিভাগ কয়টি? 6টি। সম্মিলিত জাতিপুঞ্জের মূল অঙ্গের নামগুলি কি কি? সাধারণ সভা, নিরাপত্তা পরিষদ, অর্থনৈতিক ও সামাজিক পরিষদ, সচিবালয়, আন্তর্জাতিক বিচারালয় এবং অছি পরিষদ। ভারত কবে সম্মিলিত জাতিপুঞ্জের সদস্য হয়? 30শে অক্টোবর 1945 খ্রিস্টাব্দে। জাতিপুঞ্জের নিরাপত্তা পরিষদে অস্থায়ী দেশ বা সদস্য কয়টি? 10টি। সম্মিলিত জাতিপুঞ্জের নিরাপত্তা পরিষদে স্থায়ী সদস্য কয়টি? 5টি। সম্মিলিত জাতিপুঞ্জের নিরাপত্তা পরিষদে স্থায়ী দেশগুলির নাম কি কি? আমেরিকা, রাশিয়া, গ্রেট ব্রিটেন, ফ্রান্স এবং চীন। ভেটো কি? না অর্থাৎ নাকচ করা। সম্মিলিত জাতিপুঞ্জের সনদে কয়টি অধ্যায় রয়েছে? 19টি। সম্মিলিত জাতিপুঞ্জের সনদে কয়টি ধারা আছে? 111টি। সম্মিলিত জাতিপুঞ্জের জনক কাকে বলা হয়? মার্কিন রাষ্ট্রপতি রুজভেল্টকে। আন্তর্জাতিক বিচারালয় এ বিচারপতির সংখ্যা কতজন? 15 জন বিচারপতি। সম্মিলিত জাতিপুঞ্জের বর্তমান মহাসচিব এর নাম কি? ডেনিস ফ্রান্সিস, যিনি 5ই সেপ্টেম্বর 2023 থেকে যুক্ত আছেন। ডেনিস ফ্রান্সিসের জন্মস্থান কোথায়? ত্রিনিদাদ ও টোব্যাগো। রাষ্ট্রসংঘের উল্লেখযোগ্য কয়েকটি সংস্থাগুলির নাম লেখো। ইউনিসেফ, ইউএনডিপি, ইউএনইপি, FAO, ILO, IMF, WHO প্রভৃতি। WTO এর পুরো নাম কি? ওয়ার্ল্ড ট্রেড অর্গানাইজেশন। WTO কবে স্থাপিত হয়? এর সদর দপ্তর কোথায়? 1 জানুয়ারি 1995 খ্রিস্টাব্দে, যার হেড অফিস সুইজারল্যান্ডের জেনিভা শহরে। WHO এর সদর দপ্তর কোথায়? সুইজারল্যান্ডের জেনিভা শহরে। WHO কবে স্থাপিত হয়? 7 এপ্রিল 1948 খ্রিস্টাব্দে। ইউনেস্কো এর সদর দপ্তর কোথায়? ফ্রান্সের রাজধানী প্যারিস শহরে। FAO ফুড অ্যান্ড এগ্রিকালচার অর্গানাইজেশন এর সদর দপ্তর কোথায়? ইতালি রোম শহরে। UNDP এর সদর দপ্তর কোথায়? কেনিয়ার নাইবেরি শহরে। ওয়ার্ল্ড ব্যাংক এর সদর দপ্তর কোথায়? আমেরিকা যুক্তরাষ্ট্রের ওয়াশিংটন শহরে। এই PDF চাইলে এই পাঠের আপনি নিচে এখানে আপনি PDF পেয়ে যাবেন। ওকে, পুরো ভিডিও দেখার জন্য আপনাকে ধন্যবাদ। আরও নিচে আপনি এরকম পোস্ট পাবেন। থ্যাংক ইউ।